아빠, 군대 안 갔다 왔어? 아임 셔츠. 대륙의 어떤 가정집에서 한 아기가 아빠 엄마와 함께 자고 있습니다. 그런데 아빠가 술을 많이 드셨는지 코를 좀 심하게 고시네요. 엄마는 오랜 연애기간과 결혼생활로 익숙해진 듯 괜찮아 보입니다. 다만 아기는 좀 견디기 힘든가 보네요. 몸을 뒤척이다 도저히 못 참겠는지 일어나서 아빠를 한번 쳐다보더니 코골이가 멈추지 않자 다가가서 코골이를 멈추려고 하는데요. 그냥 싸대기를 크게 한 방 선물로 드립니다. 아빠는 고통에 비명을 지르는데 엄마는 너무 좋아하시네요. 아기가 자랑스러우신가 봅니다. 아기는 아무 일도 없었다는 듯 다시 자리를 잡고 잠을 청합니다. 근데 엄마가 너무 좋아하네요.